హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సెకండ్ హ్యాండ్లో ఒక మంచి వెహికల్ అనేది సెకండ్ హ్యాండ్లో అయితే తీసుకొచ్చానమాట. అంటే సరికొత్త వెహికల్ అయితే తీసుకొచ్చాను. ఒకవేళ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవడానికి ట్రై చేయండి. ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు ఇప్పటి వరకు ఇలాంటి వెహికల్ ట్రై చేయలేదు, ట్రై చేద్దామనే ఆలోచనలో ఉన్న వాళ్ళైతే ట్రై చేయండి. ఎందుకంటే వెహికల్ అనేది ఫుల్ వర్కింగ్ కండిషన్ వెహికల్ అనమాట. రీసెంట్గా తీసుకున్న వెహికలే, కానీ తక్కువ ప్రైస్కి అయితే వస్తుందన్నమాట. మిస్ కాకుండా ఫస్ట్ నుంచి ఈ యొక్క వీడియో అనేది ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. ఎంత ప్రైస్కి వస్తుంది, ఏ మోడల్ వెహికల్, ఎంతవరకు రీడింగ్ జరిగింది, ఎంత పర్సెంట్ దాకా టైర్స్ అయితే ఉన్నాయి, అలాగే ఈ యొక్క వెహికల్ ఏ లొకేషన్ ఉంది కూడా తెలుసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూసినాక వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి ట్రై చేయండి. ఇంకా మన ఛానల్ కానీ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీ యొక్క వెహికల్ ఏదైనా అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మన ఛానల్లో ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయడం వల్ల నేను ఈ విధంగా మీ యొక్క వెహికల్స్ కూడా మన ఛానల్ అయితే ప్రకటించడం జరుగుతుందన్నమాట. అలాగే మీ దగ్గర మన వెహికల్స్ ఒక 5 నుంచి 5 కానీ 10 కానీ 20 కానీ 25 కానీ 30 కానీ ఇట్లా మీరు తెచ్చి అమ్ముకునే వాళ్ళు ఎవరైనా ఉన్నా సరే నాకు అయితే కాంటాక్ట్ చేయండి. ఎందుకంటే నేను ఆ యొక్క లొకేషన్కి అయితే వచ్చి ఆ యొక్క లొకేషన్లో ఉన్న వెహికల్స్ గురించి వీడియో అనేది చేయడం జరుగుతుందన్నమాట. మీకు కూడా తొందరగా సేల్ అయ్యే అవకాశం కూడా అయితే ఉంటుంది. అలాగే మీకు కూడా కొద్దిగా హెల్ప్ అయితే అవుతుందన్నమాట. మన ఛానల్లో చాలామంది వెహికల్స్ తీసుకోవాలని అయితే అడుగుతున్నారు కాబట్టి ఏ లొకేషన్లో ఎక్కడ వెహికల్స్ ఉంటాయనేది తెలుసుకోవాలనుకున్న వాళ్ళు చాలామంది అయితే ఉంటారు కాబట్టి తెలిసిన వాళ్ళు ఉంటే నాకు మెసేజ్ చేయండి. అలాగే నేను మీ యొక్క లొకేషన్కి అయితే వస్తాను, వచ్చి వీడియో అనేది చేయడం జరుగుతుంది. రీసెంట్గా పలానా లొకేషన్కి అయితే వచ్చానమాట. అక్కడ 30 కన్నా ఎక్కువ వెహికల్స్ అయితే ఉన్నాయి. దాని గురించి వీడియో అయితే చేస్తాను. ఆ యొక్క వీడియో అనేది మన ఛానల్ అయితే వస్తుంది, మిస్ కాకుండా చూసి వెళ్ళి చెక్ చేసుకోండి. అలాగే ఈరోజు మనకి ట్రాక్స్టార్ అనే కంపెనీ నుంచి వచ్చిందనమాట. ఇది వచ్చేసి ట్రాక్స్టార్ అనే కంపెనీ అనమాట. ఇది వచ్చేసి మహీంద్రా వాళ్ళే తయారైతే చేస్తున్నారనమాట. మహీంద్రాలో కొద్ది షేర్ అవుతుంది కాబట్టి వాళ్ళే తయారు చేస్తున్నారనమాట. ఇది వచ్చేసి ఈ యొక్క ట్రాక్టర్ అనేది మహీంద్రా సైడ్ నుంచి అయితే వస్తుంది కాబట్టి ఒకసారి అయితే ట్రై చేయండి. ట్రాక్స్టార్ 545 బండి అనమాట. ఇది వచ్చేసి 545 బండి అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ వచ్చేసి 2021లో అయితే తీసుకున్నారన్నమాట. ఆల్మోస్ట్ 2 సంవత్సరాలు అయితే అవుతుంది. 2 సంవత్సరాల వెనకమల్ల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లం అయితే లేదనమాట. వెహికల్ యొక్క టైర్స్ చూసుకుంటే 40% దాకా అయితే ఉన్నాయన్నమాట. టైర్స్ చూసుకుంటే 40% దాకా అయితే ఉన్నాయి. అలాగే రీడింగ్ చూసుకుంటే వెహికల్ తీసుకుని కానీ నుంచి ఇప్పుడు దాకా 500 గంటలు మాత్రమే తిరిగిందనమాట. వెహికల్ అయితే ఎక్కువ యూజ్ అయితే చేయమని అయితే చెప్పారనమాట. వాడండి వాళ్ళ అవసరానికి వాళ్ళ పనిని బట్టి అయితే యూజ్ చేసామని కూడా అయితే చెప్తున్నారు. ఒకవేళ దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉంది, ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదు. 500 గంటలు మాత్రమే తిరిగిందని అయితే ఓనర్ అయితే చెప్తున్నారు. అలాగే వెహికల్ యొక్క ప్రైస్ చూసుకుంటే మనకి 3,80,000 అనమాట. 3,80,000 అయితే ఓనర్ అయితే చెప్తున్నారు. ఒకవేళ దగ్గరలో ఉంటే వెహికల్ అనేది చెక్ చేసుకోండి. ఎందుకంటే మీకు ఈ యొక్క వెహికల్ టెస్ట్ చేసుకుంటేనే మీకు ఎలాంటి కండిషన్ ఉందో అనేది తెలిసిద్ది అనమాట. డైరెక్ట్గా ఓనర్తో మాట్లాడండి. లొకేషన్ తెలుసుకున్నాక మీరు ఆ యొక్క లొకేషన్కి అయితే వెళ్ళి మాట్లాడుకోండి. అంతేకాని ఫోన్లో చాలామంది బేరాలు మాట్లాడడం, అంటే రేట్ల గురించి మాకు ఎంతకి ఇస్తారా, ఫైనల్ ఎంతకి ఇస్తారా అని అయితే మాట్లాడొద్దు అనమాట. కొద్దిగా టైం అయినా సరే ఒకరోజు పోయినా సరే మీ ఆ యొక్క లొకేషన్కి అయితే వెళ్ళండి. అలాగే వెహికల్ అనేది చెక్ చేసుకోండి. తర్వాత నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా. ఇది వచ్చేసి మనకి 3,80,000 అయితే చెప్తున్నారు. ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదనమాట. కూర్చొని మాట్లాడుకునే వాళ్ళకి కొద్దిగా ప్రైజ్ అటు ఇటు తగ్గే అవకాశం కూడా అయితే ఉంటుంది. వెహికల్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ నెల్లూరు డిస్టిక్లో అవుతుందన్నమాట. నెల్లూరు డిస్టిక్ పక్కన మనకి విలేజ్లో అయితే ఉందన్నమాట. ఎవరైనా దగ్గరలో ఉన్న వాళ్ళైతే ఒకసారి ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి ట్రై చేయండి. అంటే నెల్లూరు పక్కనే అయితే ఉంటుందన్నమాట. పెద్దగా దూరం అయితే కాదనమాట. నెల్లూరు పక్కన అయితే ఉంటుంది కాబట్టి నెల్లూరు సిటీలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ఈ యొక్క నెల్లూరు సిటీలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోండి. ఇవి కింద టైటిల్ నెంబర్ కూడా అయితే ఉంటుందన్నమాట. ఓనర్తో మాట్లాడినాకే మీరు అయితే వెళ్ళి చెక్ చేసుకొని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియో